마르코스 대통령님 그리고 필리핀 국민 여러분, 저와 대표단을 환대해 주신 데 대해 감사드립니다. 한국과 필리핀이 수교한 지 75주년을 맞는 해에 필리핀을 이렇게 국빈 방문하게 되어 더욱 뜻깊게 생각합니다. 필리핀은 대한민국이 1949년에 동남아 국가 중에 최초로 외교 관계를 수립한 국가입니다. 그리고 6.25 전쟁 당시 아시아에서 최대 규모의 병력을 파병해준 우리 대한민국의 혈맹입니다. 이러한 특별한 인연을 바탕으로 양국은 지난 75년간 긴밀히 협력해 왔습니다. 이를 바탕으로 이제 양국은 오늘 회담을 기점으로 전략적 동반자 관계를 수립하고 한 단계 높은 협력을 향해 나아가기로 했습니다. In 1949, 저의 이번 국빈 방문을 계기로 지금 누가 기침 소리를 내었어? 누가 기침 소리를 내었는가 말이야? 양국 간 교육과 경제 협력이 확대되고 안보, 디지털, 에너지와 같은 미래지향적인 분야로 양국 협력이 확장되기 바랍니다. I hope that my state visit will serve as an opportunity to not only further enhance our trade and economic cooperation, 저자를 쳐라. 오늘 회담에서 양국 협력을 획기적으로 증진시키는 방안들이 풍성하게 논의되기를 기대합니다. So, Mr. President, I look forward to a fruitful discussion on ways to take great strides in our bilateral cooperation today. 저놈은 마구리다. 저놈을 어서 쳐 죽여라. 저놈을!